저는 오늘 가평에 동기들이랑 놀러 갑니다. 아침에 늦게 일어나가지고 머리를 제대로 못하고 그냥 나왔어요. 버스 배차 간격이 너무 길어서 엄청 오래 기다렸어요. 이제 슬슬 탑니다. 가는 데만 한 2시간 반 걸리는데 지각할 것 같아요. 해당역에서 지하철 기다리고 있어요. 모자를 쓸지 말지 고민이 되네요. 모자를 쓰면은 이따가 머리가 답답해서 후회할 것 같아서 쓸지 말지. 근데 또 햇빛 때문에 쓰는 게 나을 것 같기도 하고. 여기서 기다리고 있는데 너무 여기 조용해서 제가 맞게 온 건지 모르겠는데 그쵸? 아무래도 그냥 일단은 모자를 안 쓰는 게 나을 것 같아요. 모자는 이따가 너무 햇빛이 쨍쨍하다 싶을 때 쓰거나 머리가 떡졌을 때 쓰거나 해야 되겠어요. 저는 원래 머리를 안 감았을 때만 모자를 쓰거든요. 만나서 이제 차 타고 마트로 갑니다.
이거 반값이네. 5,000원이네. 얘가 뭔가 씨 없어 보이니까 얘로 살까? 안에 파면은 있을 거 수도 있는. 싫어한대. 좋아하는 사람 없지 않아? 아까 전에 이거 어때? 이것도 이게 저거 자른 버전이야? 자른 거. 몰라. 날씨 완전 좋아요. 덥긴 한데 하늘이 예쁘게 나오잖아 카메라에. 아 왜 저러는 거야? 그러면은 아야 이거 이렇게 돌리자는 거야. 맞아 풀어줘. 뭐야 우리 이거 근데 이렇게 안 와. 그래 쳐다보고 있어. 한 것도 별로 없는 것 같은데. 너무 힘들어. 너무 힘들다. 근데 여기 잘 지쳤어. 나온다 햇빛 때문에. 예. 잘 나오긴 하는데 머리가 이꼬라지여가지고 잘 나와봤자요. 보이지도 않네.